బ్రో కొంచెం తొందరగా రావా బ్రో, ఆఫీస్కి టైం అవుతుంది. పోయిరా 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 ఈ సాంగ్స్ ఒకటి బాత్రూమ్ లో. రాజాలాగా దర్జాగా పోయిరా మావా. పోయిరా పోయిరా పోయిరా. ఆ బ్రో బ్రో బయటికి రమ్మంటే రీల్స్ పంపుతావేంది బ్రో? అసలు ఏం చేస్తున్నావు బ్రో లోపల? రీల్స్ చూస్తున్నా బ్రో. రీల్స్ ఏంటి బ్రో? నాకు టైం అవుతుంది బ్రో ఇక్కడ. వెయిట్ బ్రో. years later. బ్రో వాటర్ వస్తలేవేంటి బ్రో? బ్రో చెప్పడం మర్చిపోయా, ఇంతకుముందే వాటర్ అయిపోతే కాల్ చేసిన, ఈరోజు ట్యాంకర్లు కాలేవని వాటర్ రావని చెప్పిండు.